จังหวัดร้อยเอ็ดได้จัดกิจกรรม นั่นก็คือการอบรมนะคะ ทำดีทำง่ายให้เลือด เป็นการสนับสนุนให้เยาวชนให้โลหิตประจำปี 2569 ค่ะ นายชัชวาล เบญจศิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด ในฐานะนายกเหล่ากาชาดจังหวัดร้อยเอ็ด ก็เป็นประธานเปิดการอบรมทำดีทำง่ายให้เลือด โครงการเครือเจริญโภคภัณฑ์ สนับสนุนเยาวชนไทยให้โลหิตประจำปีการศึกษา 2569 ปีที่ 26 โดยมีนายวุฒิชัย ประชุมพร ผู้ซอยผู้อำนวยการธุรกิจสุกรอีสานล่าง บริษัท CPF ประเทศไทยจำกัดมหาชน ผู้แทนเครือเจริญโภคภัณฑ์ พร้อมด้วยคณะครูนักเรียน และกะหน่วยงานภาคีเครือข่ายด้านบริการโลหิต เข้าร่วมกันอยู่ที่โรงแรมเพชรรัชการ์เด้น อำเภอเมือง จังหวัดร้อยเอ็ด จัดขึ้นภายใต้แนวคิดที่ว่าทำดีทำง่ายให้เลือด เพื่อส่งเสริมให้เยาวชนได้มีจิตอาสา ฮู้จักการเป็นผู้ให้ ผ่านการบริจาคโลหิต สร้างแกนนำเยาวชนในการประชาสัมพันธ์ และกะรณรงค์การบริจาคโลหิต อันจะนำไปสู่การมีปริมาณโลหิตสำรองที่เพียงพอ และกะยั่งยืน สำหรับการรักษาพยาบาลให้ประชาชนในอนาคต ภายในกิจกรรมก็มีการให้ความรู้เกี่ยวกับระบบบริการโลหิต ผลิตภัณฑ์ และกะส่วนประกอบของโลหิต ประโยชน์ของการบริจาคโลหิต รวมทั้งการฝึกปฏิบัติการซอยชีวิตขั้นพื้นฐาน โดยได้รับการสนับสนุนจากเหล่ากาชาดจังหวัดร้อยเอ็ด การบริจาคโลหิตแห่งชาติที่ 6 จังหวัดขอนแก่น และกะสถานศึกษาที่เข้าร่วมโครงการค่ะ